ฮัลโหลค่ะ แม่นางว่างบ่เวลานี่ ค่ะ พอมีเวลาจักหน่อยบ่ มีอยู่ค่ะ มีได้เฮ็ดเลขไทยไว้บ่ครับ อู้ ถ้าเลขไทยนี่บ่ได้เฮ็ดไว้เลยเด้ บ่ได้เฮ็ดเลยแม่นบ่ ค่ะ ได้เฮ็ดไว้แต่เลขลาวบ่ ได้เฮ็ดไว้แต่เลขลาว เลขไทยนี่ ลาวก็มื้อวันที่ 17 พุ้นแหล้ว มื้อนี้ 15 ละบ่แม่นบ่ 15 แล้วครับ 15 แล้ว เลข เข้าเด้อมื้อนั้น 68 ค่ะ ลาวแม่นางแม่นเลยพี่น้อง อย่าลืม เลขบอกให้รูดกับเขาเนาะ ตรงเป๊ะเลย ครับ เลขรูดกับเขา ให้รูด 7 ครับ รูด ผม 7 รอง 8 ถ้าสูตรเต็มมันน่ะบ่ เข้าสามงวดเรียงกัน งวดบางหันเข้าทั้งล่างทั้งบน ครับ ถ้าสูตรเต็มนั้นมันหลายตัวน่ะนะ สูตรเต็มมันสิ 10 คู่ ครับ เข้ามาสามงวดเรียงกันละสูตรเต็ม งวดบางหันเข้าล่างเข้าบน ครับผม สรุปแล้วไทยนี่แม่นางบ่ได้เฮ็ดไว้ บ่ได้เฮ็ดแม่นบ่ เอาเป็นตอนแลงๆ ได้บ่ ตอนแลงเนาะ ตอนแลงจะเฮ็ดไว้ให้ ครับ แต่ว่า เลขไทยนี่คือเฮ็ดไว้ตั้งแต่เลขวิ่ง วิ่งตัวหนึ่งมา ตัวหนึ่งมาตัวนั้นคือได้วิ่ง 1 กับ 2 งวดบางหันกับเขา แต่ว่าตอนแลงซะ ตอนแลง ค่ะ ตอนแลงก็ได้นะครับ ค่ะ แต่ว่าลาววันที่ 17 นี่เฮ็ดไว้บ่ แล้วเฮ็ดไว้อยู่ เฮ็ดไว้แล้วล่ะ เฮ็ดไว้แล้ว คือบ่มีเปลี่ยนแปลงแม่นบ่ลาว บ่เปลี่ยนแปลง เฮ็ดได้ตัวใดก็คือตัวนั้นเลย ตำลาวแม่นางวันที่ ศุกร์ที่ 17 เด้อ ตำลาวแม่นาง สำหรับไทยรอตอนบ่าย แต่ว่าลาวนี่ ลาววันที่ 17 17 เมษายน 69 ซึ่งวันใดล่ะ วันจันทร์บ่ เข้าวันจันทร์ เข้า 68 เนาะ แม่นบ่ เออ วันจันทร์เข้า 68 ตรง ๆ ครับ วิ่งทั้ง 6 ทั้ง 7 เข้าเบิด เข้าเบิดเลย ครับ สำหรับลาววันที่ 17 นี่มีตัวใดแน่วิ่งแม่นาง วิ่ง 3 กับ 4 สูตรหนึ่งวิ่ง 3 กับ 4 สูตรที่หนึ่งวิ่ง 3 กับ 4 จับคู่กับ 36 37 36 37 46 47 46 47 สูตรสองนี่วิ่ง 5 กับ 6 วิ่ง 5 วิ่ง 6 จับคู่ 55 55 แล้วก็ 56 55 56 แล้วก็ 65 66 65 ก็ซ้ำตัวเดียวกันคือเก่า 65 66 แม่น มันเฮ็ดออกมาได้จังซี่ เด่นไปที่ 6 เด่นไปที่ 6 เนาะ สูตรสอง แม่น ให้รูด 6 ครับ สูตรหนึ่งเด่นไปที่หยังครับ สูตรหนึ่งนี่ เด่นไปที่ 4 เด่น 4 แต่ว่าเว้าเพิ่นว่ามื้อวันที่ 17 ว่ามัน 6 แฮงกว่าหมู่นั่นล่ะ ว่าเพิ่นสมพอใจอยากให้เอาเด่นตัวเดียวเลย คือเด่น 6 ตัวเดียวจังซี้นะ ครับ แต่ว่ามันก็มาอยู่ทั้ง 6 ทั้ง 7 เนาะ ค่ะ มาทั้ง 6 ทั้ง 7 ทั้ง 8 ทั้ง 8 บอกให้รูดก็คล้ายอยู่ รูดก็ถ้ารูดหลัก 7 คือว่านั่นก็ได้เบิดทั้ง ครับ ทั้งบนทั้งล่าง ครับผม สูตรเต็มนี่เข้ามาสามงวดเรียงกัน เข้าแต่ตัวตรง ครับ มันสูตรเต็มนี่เคยเอาลงช่องของแม่นนทิยาอยู่ เอาลงเข้าห้างวดเรียงกัน ออกแต่ตัวตรงเบิดทุกงวด บาดนี้มาเที่ยวนี้มาเฮ็ดเทียบ เอามาเฮ็ดเทียบ เฮ็ดสูตรสี่คู่ แบบว่าลดน้อยคู่ลง เอามาเทียบกันเบิ่งนี่ ว่ามันจะเข้าบ่ มันก็เข้า เข้ามาเรียงกันมานี่สามงวดเรียงกัน เข้าแต่ตัวตรงเบิด ตัวตรงสูตรเต็มนี่มีจักคู่ 10 คู่ 10 คู่ อยู่นี่มันก็แปดแล้วเนาะ แม่นบ่ แต่ว่าสูตรเต็มนี่มันไปเข้าสูตรที่หนึ่งเบิดทั้งสี่คู่เลย สูตร สูตรเต็มนี่คือสิเว้าให้ฟังซื่อๆ เด้อ คือวิ่ง 6 กับ 7 ครับ มันสิมีอยู่ 70 71 73 74 79 ส่วนมากนี่สูตรใดเข้าดีกว่าหมู่แม่นาง เดินดีกว่าหมู่ สูตรเต็มนี่ถ้าได้เดินดีเนี่ยฮอดห้างวด สูตรหนึ่งบ่ อันหมายถึงสูตรเต็ม สูตร 12 คู่นี่ 12 สูตร 10 คู่ ซื่อมันน่ะซื่อสูตร 12 คู่ แต่ว่ามันเฮ็ดได้มาเนี่ยมันสิเป็น 10 คู่ ลางเทื่อก็แปดคู่ ลางเทื่อก็ 10 คู่ อันนี้คือสูตรเต็ม สูตรดั้งเดิม สูตรใหม่นี่คือสูตรสี่คู่นี่ มันเข้านี่ก็บอกบ่ได้ แล้วลางเทื่อมันก็เข้าสูตรหนึ่ง ลางเทื่อก็เข้าสูตรสอง แต่ว่าส่วนมากตามที่เฮ็ดมาช่วงนี้เนาะ มันเข้าแต่สูตรหนึ่ง แต่ว่าวิ่งนี่เข้าทั้งสองสูตร ครับ สรุปแล้วจับคู่เด่นคู่ใดครับ สูตรหนึ่งเด่นคู่ใด สูตรเด่นคู่ สูตรหนึ่งบ่ เด่น 46 47 46 47 สูตรสองเด้ สูตรสองก็เด่น 65 กับ 66 65 กับ 66 เอ้า ให้เพิ่นรูด 6 โลด รูด 6 โลดเนาะ มันไปชนกันกับสูตรใหญ่มัน สูตรเต็ม โอเค โอเค เลขไทยกะพุ้นละ ยามมื้อแลงพุ้นละ ยามบ่ายๆ สิเฮ็ดไว้ให้ ครับ ถ้ามันสิค่ำๆ แน่นั่นบ่ ครับ จั่งโทรมาเด้อ ครับผม ก็สิค่ำพุ้นละ ค่ำพุ้นละ มาหา แต่ค่ำนี่คือสิว่างคักอยู่ดอกตอนค่ำ ครับ อ่ะ สำหรับแนวทางตำลาววันที่ 17 เอา แม่นางบอกเบอร์โทรแหน่ ลืมแล้วดิ เบอร์โทรบ่ ครับ สิได้เขียนลงให้ 062 062 906 906 2597 2597 พี่น้องโทรสามารถ เบอร์นี้ โทรหา เบอร์นี้นั่น เบอร์นี้เข้าไลน์ได้เลยเด้อ เบอร์นี้ เพราะว่าเป็นเบอร์ไลน์ เบอร์ไลน์แม่นบ่ แม่น เบอร์นี้เป็นเบอร์ไลน์ เออ ก็ใช้มีเบอร์นี้เบอร์เดียวนี่ล่ะ ใช้ติดต่อหยังก็มีเบอร์เดียวนี่ล่ะ เบอร์เดียวนี่แม่นบ่ เบอร์โทรอยู่ จ้ะ ตรงนี้แม่นบ่ แม่น เทิงเฟซเทิงไลน์เลย แสดงว่าข้อยก็มีไลน์อยู่เด้อ เดี๋ยวสิทักกันทางไลน์อีกเทื่อหนึ่ง ค่ะ แอดไลน์หากันอีกเทื่อหนึ่ง เอา สำหรับแนวทางตำลาว 17 เมษายน ตำลาวแม่นาง กทม. นะครับ สูตรที่ 1 วิ่ง 3 กับ 4 เด่นไปที่ 4 เนาะแม่นาง ค่ะ จับคู่ 36 37 46 47 นะครับ นี่คือสูตรที่ 1 ต่อไปเป็นสูตรที่ 2 วิ่ง 5 กับ 6 เด่นไปที่ 6 จับคู่ 55 56 65 66 แสดงว่า ตัวมันบ่หลายตัวคือเก่า ครับ วิ่ง 6 ผู้วิ่งตัวเดียวเนี่ย เอา 6 ไปวิ่งตัวเดียวจังซี่เลยบ่นี่ เพราะว่ามันติด ได้ 46 ได้ ติด 56 ติด 66 แม่น นี่แหละจั่งว่ามันเด่น 6 ครับผม สูตรหนึ่งมันก็ยังมาติด 6 อยู่คือเก่านะ ครับผม แต่บ่นำไปเข้าสูตรเต็ม สูตรเต็มที่ว่ามันเข้าละสามงวดเรียงกัน เข้าตัวโตตรง ครับ งวดบางหันบอกสูตรเต็มนั่นบอกเข้าทั้งบนทั้งล่าง ครับ โอเค แต่ว่าก็คือนะ ว่ามันหลายโตนี่แหละ จั่งว่าบ่อยากให้สูตรเต็มเลย เอาเฮ็ดเป็นสูตรสี่คู่ให้ ครับ เอาสี่คู่นี่ละ มันพอดี ค่ะ กับเอฟซีเพิ่นก็มักหน่อยๆ ค่ะ นะครับ โอเคเนาะแม่นางเนาะ ค่ะ ค่ะ ขอบคุณ ให้เอฟซี มากๆ เพิ่นโชคดีค่ะ ครับ สวัสดีครับ ค่ะ ค่ะ สวัสดีค่ะ